안녕하세요. 방금 뉴스를 클릭하셨다면 정말 감사하다는 말씀 드리고 싶고, 노를 클릭하셨다면 좋아요 한번 눌러주시면 감사하겠습니다. 단유하이. 오, 싸움 구경 재밌다. 팝콘 가지고 와야지. 방금 뭔가 쎄했는데? 왜? 나는 너보다 다녀가 훨씬 나은데. 솔직히 나는 네가 왜 갑자기 다니한테 시비를 거는 건지도 모르겠고. 나도 너 좋아서 늘어진 거 아니야. 그니까 이만 가버렴. 그래. 언니는 뭐 믿을만 하니까. 싫어. 안 줄 거야. 메롱. 내가 언니 친추할게. 이거 맞아? 뭐지? 갑자기 모르는 사람들한테 톡이 막 오네. 왜 나한테 하느님이라고 하지? 잠시만, 내 실프를 아는 사람은 인주 언니? 와, 실프 교환한 지 몇 분 됐다고 실프를 뿌려? 아니, 그걸 물어보는 게 아니잖아. 어쨌든 나도 언니 실프 뿌릴 거야. 사실 내 실프는 성매도 푸사도 이름도 다 공백이어서 딱히 상관없는데, 언니는 푸사도 있고 이름도 실명이잖아. 빼롱. 뭐? 바보? 바보? 아이쿠, 손이 미끄러져서 컴에 언니 뽀띠가 써지네. 이제 올리기 버튼만 누르면 되는데.
언니가 실프 안 뿌렸으면 이런 일도 없잖아. 언니가 잘못해놓고 왜 그래. 자꾸 그러니까 마음이 바뀌네. 어? 나도 모르게 손이 올리게 버튼 쪽으로 가는데? 나는 이거 자주 입는데. 아니, 촌스럽든 말든 내 마음 아닌가? 아, 그렇구나. 좋은 친구네. 나 치킨 좋아해, 치킨. 아니, 왜 자꾸 남이 먹고 입고 하는 걸 참견해. 건강에 나빠지든 옷이 촌스럽든 그걸 입고 먹는 건 내 마음 아니야? 너한테 피해주는 것도 아니고, 그리고 걱정해주는 것도 아니고 비교하는 거잖아. 사람마다 취향이나 그런 거는 다른 건데 비교를 왜 해? 아, 혹시 너는 사람 비교해서 기분 나쁘게 하는 게 네 취향이야? 그렇다면 정말 미안해. 그래. 비교하는 건 누구나 기분 나빠할 수 있으니까 앞으로 그러지 마. 그럼 전 실시간 끌게요.